ระวังการใช้สิ่งของสาธารณะ และของที่ใช้ร่วมกับผู้อื่น เช่น ราวบันได ลูกบิด รีโมทคอนโทรล ปุ่มกดลิฟต์ และควรล้างมือทุกครั้งหลังสัมผัสสิ่งของสาธารณะ วิธีที่ 6 ควรหลีกเลี่ยงชั่วโมงเร่งด่วนในสถานที่ที่มีคนเยอะ เช่น รถสาธารณะ หรือร้านสะดวกซื้อ วิธีที่ 7 ควรอยู่ห่างๆ กันอย่างน้อย 1-2 เมตร เพื่อลดโอกาสการรับ และแพร่กระจายเชื้อโรค วิธีที่ 8 ควรอยู่บ้านให้มากที่สุด เพื่อไม่ให้ออกไปรับเชื้อข้างนอก โอกาสติดเชื้อก็จะน้อยลง สนับสนุนโดย สำนักงานสาธารณสุขจังหวัดเชียงใหม่ ร่วมกับชมรมผู้ประกอบการวิทยุกระจายเสียงเชียงใหม่ PM เป็นพิษ โควิดเป็นภัย ใส่ใจสุขภาพ วันนี้เสนอตอน 7 ขั้นตอนล้างมือป้องกันโควิด -19 ช้าง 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 น้องเคยเห็นช้างหรือเปล่า ร้องเพลงนี้สองรอบพร้อมกับ 7 ขั้นตอนการล้างมือ ป้องกันโควิด -19 เริ่มกันเลยนะคะ 1. ฝ่ามือถูฝ่ามือ 2. ฝ่ามือถูหลังมือ 3. ประกบฝ่ามือถูซอกนิ้ว เอา 4. ฝ่ามือขัดหลังนิ้ว 5. ถูนิ้วโป้ง 6. ขัดฝ่ามือด้วยปลายนิ้ว 7. ถูรอบข้อมือ 7 ขั้นตอนง่ายๆ เริ่มวินาทีนี้ปลอดภัยอย่างแน่นอน สนับสนุนโดย สำนักงานสาธารณสุขจังหวัดเชียงใหม่ ร่วมกับชมรมผู้ประกอบการวิทยุกระจายเสียงเชียงใหม่ PM เป็นพิษ โควิดเป็นภัย ใส่ใจสุขภาพ วันนี้เสนอตอน เลิกเหล้า เลิกบุหรี่ ลดเสี่ยงโควิด -19 ข่าวว่าพบผู้ติดเชื้อโควิด -19 ในช่วงที่ผ่านมา จะเห็นได้ว่าติดมาจากหลากหลายสาเหตุ และหนึ่งในนั้นคือติดจากเพื่อนกลุ่มเดียวกันในงานเลี้ยงสังสรรค์ อยู่ในพื้นที่ห้องแอร์ที่มีพื้นที่จำกัด สิ่งที่ชัดเจนในครั้งนี้ก็คือ มีการดื่มเหล้าแก้วเดียว ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ระบบ FM 104.5 เมกะเฮิรตซ์ ออกอากาศ ณ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ โทรศัพท์ 053 226 058 053 810 406 053 943 691 ก่อนเป็นวัดร้างโบราณ สืบสาน 2524 พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญธาวงศาข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี ก่อนเป็นวัดร้างโบราณ สืบสาน 2524 พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาท าทอุดมรุ่งเรืองงามต๋า เจ้าน้อยบุญธาวงศา ข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี เจริญสุข ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันจันทร์ตี้ 16 เดือนสิงหาคม พุทธศักราช 2564 ซึ่งตรงกับเดือน 11 เหนือ เดือน 9 ใต้ ขึ้น 8 ค่ำ วันนี้เป๋นวันพระวันศีล เป๋นวันพระวันศีล เดือน 11 ขึ้น 8 ค่ำ ญาติโยม มีโอกาสได้ไปวัดวาอาราม ไปใส่บาตรญาติปก ญาติโยมก็ทำไปต๋ามตี้เฮามีโอกาสและเวลา บ่มีเวลาก็บ่เป๋นหยัง ญาติโยมนะ ถือแต่เฮาต้องฮู้จักวันพระวันศีล วันนี้เฮาก็คงจะได้ปฏิบัติธรรมของตนเอง รักษาศีลกิ๋นตาน อาจจะอยู่กับบ้านกับสถานตี้ทำงาน หรือจะไปเยี่ยมวัดเหียสักกำ แต่ว่าบ่หื้อไปนักหนาปาป้านไปมั่วไปสุมกั๋น เพราะว่าเฮาจะต้องล็อกดาวน์อยู่กับบ้านกับจองช่วงของโควิด ในช่วงนี้ก็ยังระบาดอยู่ ญาติโยมนะ ยังระบาดอยู่กั๋นไปทั่ว คนก็เฝ้ารักษากั๋น ทางคณะสงฆ์อำเภอฝางเฮานี่ก็ได้จัดของนะ ได้จัดของแห้งของเหี่ยวข้าวสารอาหารแห้ง ตี้สำนักงานเลขาเจ้าคณะอำเภอฝางก็จะได้ไปมอบหื้อคนตี้กักตั๋ว ตี้ดูแลตั๋วเอง ตำบลต่างๆ นะ วันนี้ก็คงจะพร้อมกั๋น นะ อันนี้ก็แจ้งญาติโยมต้านสาธุชน เจ้าคณะพระสังฆาธิการได้รับทราบ เฮาก็ได้บริจาคให้ฮอมกั๋นทุกวัดวาอาราม วันนี้ก็ฟ้าฝนก็ยังตกลงอยู่ ญาติโยม ตกลงมาตั้งแต่เมื่อคืน ตกเป๋นสายเป๋นใย มาเถิงเมื่อเจ๊านี้ ทำความแช่มชื่นเบิกบาน แจ่มใส แล้วก็ญาติโยมเดินทางไปตางใดก็ต้องระมัดระวัง เรื่องถนนพื้นชื้นแฉะ หรือไปกาดไปลีก็ต้องระมัดระวังก๋านเดินต้าเดินตางนะ แต่ฟ้าฝนตกลงมาถือว่าเป๋นก๋านดี มันชำระสะสางล้างซ่วย โรคภัยไข้เจ็บหยังสะสางล้างซ่วยลงไป อันนี้ก็ต้องอนุโมทนากับฟ้ากับฝนตี้ตกลงมา วันนี้เป๋นวันพระก็จะเอาธรรมะมาฝากญาติโยม วันนี้เอาเรื่องของมุมมืด แต่ว่าอันนี้เอาเรื่องโลกมืด วันนี้เอามุมมืด มุมมืดนะเป๋นมุมเป๋นแจ่ง มุมมืดนั้นมันเป๋นจาใด เปิ้นก็บอกว่า ในรัตติกาล รัตติกาลก็คือเวลากลางคืนน่ะ ความมืดปกคลุมอยู่ ณ ที่ใด ตี้นั้นก็จะเป๋นตี้ระแวงกับเวลาเข้าไปสู่ตี้มืดๆ คนเฮาก็จึงบ่ได้ไว้วางใจ๋นัก อย่างน้อยก็กั๋วสัตว์ตี้มีพิษมากัดมาต่อยเอา บางทีก็กั๋วผีหลอก อย่างมากก็กั๋วคนร้ายจะแอบซ่อนอยู่ในตั๋วตี้มืดนั้น ในความประพฤติหรือกิริยาของคนเฮาก็เช่นเดียวกั๋น ถ้าใผมีก๋านกระทำอันมืดมัว บ่แจ่มแจ้ง ก็จะเป๋นผู้ตี้ระแวงของเปื้อนของฝูงของคนอื่น เพราะดีบ่ดีเปื้อน เฮาก็จะเผาเอาเรือนนะ ในจิตใจ๋ของคนเฮาแต่ละคนเนี่ย บางทีก็มีความมืดเข้ามาปกคลุมอยู่ เพราะว่าเมฆหมอกแห่งความอยาก มีประก๋านต่างๆ มันก่อตั๋วขึ้นในจิต อยากกิ๋น อยากได้ อยากชม อยากเล่น และอยากจะได้หยังต่อๆ ไปแหมร้อยแปดปันอย่าง มันก่อตั๋วขึ้นในจิตของคนเฮาบ่ขาดระยะอยู่ตลอดเวลา ถ้าเฮาฮู้ตั๋วอยู่ก็ดีไป แต่ถ้าบ่ฮู้สึกตั๋วเนี่ย ประพฤติก๋านต๋ามใจ๋ความอยากอยู่เรื่อยไป จิตใจ๋นี้ก็จะมืดมัวไปในตี้สุด ลองได้ใจ๋มืดแล้วเนี่ย ก็จะต้องมีอะหยังตี้น่ากลัวแอบแฝงอยู่ในมุมมืดนั้น เขาจะทำอะหยังในลักษณะตี้คนอื่นเขาดูบ่ออก ทำหื้อคนอื่นเขาแปลกใจ๋ไปต๋ามๆ กั๋นว่า เป๋นจาใดหนอเขาจึงทำอย่างอั้น คนทำอย่างอั้นไปได้ บ่น่าเจื้อ หน้าต๋าดีๆ บ่น่าจะเป๋นคนอย่างอั้นเลย เรื่องนี้บ่น่าจะทำ เขาทำ เขาเยียะ เรื่องตี้บ่น่าอู้ บ่น่าพูด ก็ทำหื้อเขาจะทำบ่ได้ อู้หยังไปได้ อู้บ่ได้เล่า ในเมื่อตั๋วเขาเอง บางที เขาก็จะฮู้จักตั๋วเองโดยซ้ำไป ฮู้จักฐานะของตั๋วเอง ฐานะยศถาบรรดาศักดิ์ ภูมิปัญญาของตั๋วเองเพียงใด เขาก็ยังดูบ่ออก แล้วเรื่องอะหยังตี้คนอื่นจะไปดูบอกว่าเขาเป๋นคนอย่างนั้นอย่างนี้ เพราะเหตุนี้ จริงอยู่ความทุกข์อันเป๋นภัยอันยิ่งใหญ่ของโลก จากความทุกข์บ่มีอะหยังตี้จะน่ากลัวแหมแล้ว แต่ในยามตี้เฮามีจิตใจ๋มืดมัวแล้วเนี่ย เขาก็จะงมงายแต่ความทุกข์ เขาจะบุกตะลุยไปบ่ได้ในตี้ทุกหนทุกแห่ง บ่ว่าจะเป๋นในสวรรค์วิมาน หรือนรกโลกันตร์ก็ต๋าม อวิชชายะนิวุตโต โลโก เววิชชา นะปะกาสติ ชัปปะเล ปะนัง ภูมิ ทุกขมัสสะ มหาพยันติ โลกอันอวิชชาได้ปิดบังแล้ว เพราะความอยากมีประก๋านต่างๆ มันจึงบ่มีความเปิดเผย มีความอยากเป๋นเครื่องฉาบทา สัตว์โลกติดอยู่ ความทุกข์จึงตกเป๋นภัยของเขา นี่เป๋นพุทธภาษิต จุลนิเทศ ขุททกนิกาย เรื่องของพระอาชิตะเถระเนี่ย ญาติโยม เปิ้นอู้เถิงมุมมืด มุมมืดตี้มันอยู่ในตั๋วเฮาเนี่ย เพราะมันปกคลุมโดยอวิชชา อวิชชานี่คือความบ่ฮู้นะ ญาติโยมนะ ความบ่ฮู้ วิชชานี่แปลว่าความฮู้ อะ เข้าเติมเข้าตังหน้านี่ อะ แปลว่าไม่ ไม่ฮู้ บ่ฮู้เฮาเกิดมาเยียะหยัง เนี่ย เกิดมาเยียะหยัง แล้วเฮาจะไปตี้ไหน ยังทำอะหยังอยู่ตึงวันเนี่ย เยียะหยังทำไปตะพึดตะพือ จิตใจ๋ตี้หมักหมมไปด้วยความมืด มุมมืดเนี่ย อันตราย ญาติโยม จมไปด้วยความทุกข์นะ ความทุกข์ เพราะฉะนั้นตั๋วตี้จะทำลายอวิชชาเนี่ยคือวิชชา วิชชาจรณสัมปันโน เป๋นผู้ถึงพร้อมด้วยวิชชาและจรณะ หมั่นเช็ค ญาติโยม หมั่นเช็ค หมั่นล้าง ชำระจิตใจ๋ของตนเอง ตี้มันมีความมืด อวิชชาครอบงำเนี่ย หื้อมันสดใสสว่าง โดยก๋านทำ โดยก๋านกึ๊ด โดยก๋านพิจารณา ไหว้พระสวดมนต์ นั่งเจริญสมาธิภาวนา ตึงวันนี้ญาติโยมตี้เฮาตุ๊กข์ เพราะเฮาเอาเรื่องตังนอกมากึ๊ด เรื่องตังนอกมาเป๋นบรรทัดฐานของชีวิต บ่ได้มองดูตั๋วเองนะ บ่ได้มองดูตั๋วเก่า เข้าใจ๋ผิดกึ๊ดว่าความตุ๊กข์มันมาจากตังนอกหมดอะ ญาติโยม ตี้จริงความตุ๊กข์มันเกิดตี้จิตนะ เกิดตี้จิต เพราะเราทำผิดเรื่องผัสสะ ความทุกข์จะไม่โผล่ถ้าไม่โง่เรื่องผัสสะ ความทุกข์เกิดไม่ได้ถ้าเข้าใจเรื่องผัสสะ ผัสสะคือหยัง ผัสสะคือก๋านกระทบนะ หลวงพ่อพุทธทาสได้เตสนาสั่งสอนว่า ผัสสะคือก๋านกระทบระหว่างอวัยวะตางภายในเฮาเนี่ย ต๋า หู จมูก ลิ้น ก๋าย ใจ๋ กระทบกับส่วนตี้เป๋นอายตนะภายนอก รูป เสียง กลิ่น รส โผฏฐัพพะ ก๋านกระทบเนี่ย ก๋านกระทบพบปะกั๋น ต๋าเห็นรูป หูฟังเสียง จมูกดมกลิ่น ลิ้นลิ้มรส ก๋ายสัมผัสถูกต้องอ่อนแข็ง ใจ๋สัมผัสกับอารมณ์ ก๋านสัมผัสเนี่ย ญาติโยม ทำหื้อเกิดเวทนา เวทนา เวทนาก็คือความรู้สึกนึกกึ๊ด ชอบบ่ชอบ จังบ่จัง ใค่ได้บ่ใค่ได้นี่ โอ้ สำคัญ มันปรุงแต่งเป๋นเวทนา เวทนาทำให้เกิดตัณหา ตัณหาคือความอยากละ อยากได้ อยากตี้เฮาได้ฮู้ได้หัน อยากได้ของเปิ้น ตัณหาทำให้เกิดอุปาทาน อุปาทานคือความยึดมั่นถือมั่น จะต้องเอาหื้อได้ อุปาทานทำให้เกิดภพเกิดชาติ ทำให้เกิดเป๋นตั๋วเป๋นต๋น ทำให้เกิดเป๋นกองทุกข์ ญาติโยมนะ เกิดจากก๋านสัมผัส สัมผัสต๋า หู จมูก ลิ้น ก๋าย ใจ๋ สัมผัสกับรูป เสียง กลิ่น รส โผฏฐัพพะ เพราะฉะนั้นตั๋วเวทนานี่สำคัญ ถ้าสัมผัส ถ้าเฮาขาดสติเมื่อใด มันบ่มีเซฟตี้คัทอยู่ในตั๋วเฮาเนี่ย ถ้ามันช็อตเมื่อใด ญาติโยม มันเอาบ่ตันนะ อย่างไอ้ไฟฟ้าตี้เปิ้นติดกั๋นทั่วบ้านทั่วเมือง ในวัดในวาตี้ไหนก็ต๋าม เปิ้นจะมีเซฟตี้คัท เซฟตี้คัท คัทเอาท์ เวลามันช็อตตี้ไหน มันจะตัดปุ๊บ ญาติโยมนะ ตัดปุ๊บ แล้วก็ทำบ่หื้อไฟบ่ไหม้ตี้อื่น นี่ก็ปลอดภัย ปลอดภัยได้ ใจ๋เฮาก็เหมือนกั๋น ถ้าสัมผัสกับอารมณ์เนี่ย ถ้าบ่ตัดด้วยสติปัญญาเนี่ย ป่อยมันเตลิดเปิดเปิง ป่อยมันกึ๊ด บางทีเปิ้นอู้ดีหน้อย โห มาหลับฝันหวานวะ หลับฝันหวาน กึ๊ดเถิงหาเปิ้นอย่างใดอย่างนึ่ง หลับฝันหวานนี่มันบ่เซฟตี้คัท มันบ่ตัด บ่ตัด บางทีเปิ้นอู้ผิด อู้บ่ถูกหูถูกต๋า ก็มาโขดมาเกลียด ตี้จริงเปิ้นหลับเปิ้นนอน เปิ้นพักผ่อนไปแล้ว ตั๋วยังต๋าล่ำต๋าเหลื่อมอยู่นะ ต๋าเหลื่อมมาก กึ๊ดอาฆาตมาดร้ายคนอื่นเขา คือบ่ตัดอะ บ่ตัดวงจรแห่งความทุกข์ เรียกว่ามันทำหื้อปรุงแต่งเป๋นเวทนา นี่ฝากเป๋นหลักกึ๊ดหื้อแก่ญาติโยม ต้านสาธุชนตังหลายว่า มุมมืดของจิตใจ๋ มันคลุมไปด้วยอวิชชาเน่อ อวิชชาแปลว่าความบ่ฮู้ อย่างเฮาสอนลูกสอนหลานสอนเขาตึงวัน คิงจะไปกิ๋นเหล้าเน่อ คิงจะไปดื่มยาเสพ คิงจะไปกิ๋นยาเสพติด คิงจะไปฮ้ายไปเที่ยวเมื่อคืน เขาก็ยังเยียะยังทำอยู่ อย่างเหล้ากายากาเนี่ยมันเป๋นปิ๊ษนะ เป๋นปิ๊ษเป๋นภัย ไหม้จิตไหม้ใจ๋ ไหม้ปอดไหม้ตับ เขาก็ยังทำ ถ้าเขาฮู้โต้ษ ฮู้โต้ษเมื่อใดจ้างเขาไปเยียะไปทำ ก็มันบ่ทำไอ้ญาติโยม เพราะเขาทำเขาบ่ฮู้ บ่ฮู้ตั๋วนี้คืออวิชชาเขาครอบงำ โง่เขลา โง่เขลาเต้าตุ่นนะ เพลิดเพลินกับสิ่งเหล่านั้นนะ จะต้องหาวิชา วิชาจรณะสัมปันโน พึงพร้อมด้วยความรู้และความประพฤติ นี่สำคัญ ฝากไว้เป๋นหลักกึ๊ดหื้อแก่ญาติโยมต้านสาธุชนตังหลาย เอาละ วันนี้วันพระวันศีลได้เวลา เดี๋ยวก็จะได้ลงไปโปรดเมตตาศรัทธาญาติโยม ไปวัดไปวากั๋น หื้อศีลหื้อปอน กิจกรรมของวัดพระบาทอุดมก็จะเสร็จกั๋นสัก 9 โมงเกิ่งเนี่ย เสร็จพิธีหมด ญาติโยม ทำบุญตักบาตร ฟังเตสน์ ทำก้อมสองกั๋น แล้วก็เสร็จพิธี ต๋อนบ่ายบ่มีละ บ่มีก๋านฟังเตสน์ฟังธรรม บ่หื้อไปมั่วสุมกั๋น อยู่ปฏิบัติธรรมบ้านใผบ้านมัน จะมีช่วงต๋อนเจ๊าเต้าอั้น อันนี้ก็ฝากไว้ รายก๋านธรรมะประทีปส่องตางต้องขอลาก่อน ขอผู้ฟังจงตั้งมั่นจิตหันษา ด้วยธรรมะขององค์พระพุทธา ได้นำพาให้เกิดความสุขสงบเย็น ขอเจริญพร แม่น้ำสายใหญ่จากใต้ลงเหนื ไปทั่วเขตสยาม น้ำสามผิวงดงาม ยามได้มาโยนยิน มเหสีแห่งเมืองฝาง น้ำผิวสวยทั่วถิ่น ร่ำลือทั่วท้องธานิน โสภินยิ่งกว่านางใด สามกาลเวลา สีผิวนางเปลี่ยนแปลงไป ในทุกช่วงยาม เลิศล้ำอำไพ แปรนพิษไฉไลงดงาม หนึ่งในสยาม พระนางสามผิวยิ่งใหญ่ ช่วงเช้าเงางามผิวขาวนวลชวนทักษา พอถึงตอนสายมา ช่วงเที่ยงผิวนางเหลืองผ่อง ติดตราตรึงใจแม้นใครได้มอง งามเหมือนดั่งรูปทอง มองแล้วสุขอุรา ค่ำลงเปลี่ยนแปลง ผิวแดงระเรื่องามตา พาให้ชวนชม องค์พระเจ้าฝาง แม่นางสามผิวคู่สม ผู้คนนิยม สมบารมีศรีล้านนา กษัตริย์กรุงอังวะ ได้แล้วอยากยลชม สุทโธธรรมราชาฤทัยตรม ระดมยกทัพชิงนาง แม่นางสามผิว และองค์พระเจ้าฝาง รันทดใจหมดทาง พลางรักเกียรติศักดิ์ศรี จึงพากันโดด โดดน้ำปลีชีพชีวี แห่งนี้คือสุสาน บ่อน้ำสาวา จารึกมาตำนาน สืบลูกสืบหลาน ไปชั่วกาลนานเอ่ย กษัตริย์กรุงอังวะ ได้แล้วอยากยลชม สุทโธธรรมราชาฤทัยตรม ระดมยกทัพชิงนาง แม่นางสามผิว และองค์พระเจ้าฝาง รันทดใจหมดทาง พลางรักเกียรติศักดิ์ศรี จึงพากันโดด โดดน้ำปลีชีพชีวี แห่งนี้คือสุสาน บ่อน้ำสาวา จารึกมาตำนาน สืบลูกสืบหลาน ไปชั่วกาลนานเอ่ย ธงชาติและเพลงชาติไทย เป็นสัญลักษณ์ของความเป็นไทย เราจงร่วมใจยืนตรงเคารพธงชาติ ด้วยความภาคภูมิใจในเอกราช และความเสียสละของบรรพบุรุษไทย ประเทศไทยรวมด้วยเชื้อชาติเชื้อไทย เป็นประชารัฐ ผ้าไทยของไทยทุกส่วน อยู่ดำรงคงไว้ได้ทั้งมวล ด้วยไทยล้วนหมายรักสามัคคี ไทยนี้รักสงบ แต่ถึงรบไม่คลาด เอกราชจะไม่ให้ใครข่มขี นี้เป็นวันพระ ขอเรียนเชิญพุทธศาสนิกชนทุกท่านมากลั่นจิตให้ใส กลั่นใจให้เป็นบุญ ด้วยการให้ทาน รักษาศีล และเจริญจิตภาวนา น้อมจิตให้เข้าถึงพระรัตนตรัย อันว่าสังฆทานนี้ย่อมมีอานิสงส์อันยิ่งใหญ่ สมเด็จพระพุทธองค์จะจำเพาะเจาะจงว่าเป็นของพระภิกษุรูปใดรูปหนึ่ง อปุณณันติ ส่วนที่เหลือจากพระเถระ แล้วเหลือจากนั้นย่อมถึงแก่พระสามเณร แม่ชีโยคี อุบาสกอุบาสิกา ญาติโยมคฤหัสถ์ทั้งหลาย และสรรพสัตว์ทั้งหลายตามลำดับ ขอให้ท่านทั้งหลายเหล่านั้นจงบริโภคตามความสุขตามความสบายเทอญ สาธุ สังโฆ รุจจติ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  อี ศึกษามีหยังจะประกาศ มีหยังกะ ประกาศเนาะ ก็เป๋นหยัง ประกาศแล้วก็แล้ว ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัส สะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ สัพ พีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ สัพพีติโย วิวัช ชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆา ยุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒา ปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง อายุวัฑ ฒะโก ธะนะวัฑฒะโก สิริวัฑฒะโก ยะสะวัฑฒะโก พะละวัฑฒะโก วัณณะวัฑฒะโก สุขะวัฑฒะโก โหตุ สัพพะทา ทุกขะโร คะ พะยา เวรา โสกา สัตตุ จุปัททะวา อะเนกา อันตะรายาปิ วินัส สันตุ จะ เต ชะสา ชะยะสิทธิ ธะนัง ลาภัง โสตถิ ภาคะยัง สุขัง พะลัง สิริ อา ยุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยะสะวา สะตะวัสสา จะ อายุ จะ ชีวะสิทธี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถี ภะวันตุ เต สัพพะยัง สาธุกะลัง กะโรมาเส สาธุ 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 ครับ ต่อไปขอเชิญทุกๆ ท่านนั่งสมาธิเจริญภาวนา พอสมควรแก่เวลาครับ มควรแก่เวลา อิทัง ทานะกัมมัง นิพพานะปัจจะโย โน นิจจัง อิทัง สีละกัมมัง นิพพานะปัจจะโย ตุ โน นิจจัง อิทัง ภาวนากัมมัง ปัจจะโย ตุ โน นิจจัง ยังกิญจิ กุสะลัง กัตตัพพัง หิ กะเตหิ กะตัง ปุญญัง โน อะนุโมทันตุ สุณันตุ โภนตุ ทีฆะตา ทีฆายุกา สะทา โหนตุ สัพพะสัตตานัง ตานัง ปะริหะรันตุ มาตาปิตา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ ญาติกา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ อะญาติกา สัพเพ ยักขา สัพเพ เปตา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ นักขัตตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ เตวา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ จริโย ปัจจยา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัมปัตตินัง สะมิชฌันตุ วันทามิ พุทธัง สัพพะเม มัง สัพพะเม โทสัง ขะมะถะเม วันเต วันทามิ สังฆัง สัพพะเม ขะมะถะเม วันเต วันทามิ กุโร อุปัชฌา อาจาริเย เม โทสัง ขะมะถะเม วันเต วันทามิ นัง สัพพะเม โทสัง ขะมะถะเม วันเต วันทามิ อะระเม มะทาสี มะยัง เม โทสัง ขะมะถะเม วันเต วันทามิ เจติยัง สัพพัง สัพพะฐาเนสุ ปะฏิฏฐิกา ทะรูปัง สะกะลัง สัตตานันทะโลเก เทวะโลเก โลเก จัมพู ตุโย อะระหันตา ธาตุโย เจติยัง ติง จตุราสีติสหัสเส ธัมมะขันเธ สัพเพ สัพพะทะเจ อะหัง วันทามิ สัพพะโส ครับ ต่อไปก็วันตาน้อยรูปหลวงปู่ครับ วันทามิ ภันเต สัพพัง อะปะราธัง ขะมะถะเม สามินา อะนุโมทิตัพพัง สามินา กะตัง ปุญญัง สัพพัง สาธุ สาธุ อะนุโมทามิ ครับ ต่อไปก็วันทาต้านเจ้าคุณทุกต๋นทุกองค์ครับ วันทามิ ภันเต สัพพัง อะปะราธัง นุโมทิตัพพัง สามินา กะตัง ปุญญัง มะหัง ทาทัพพัง สาธุ สาธุ อะนุโมทามิ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 ว่ากล่าวกับหลาพร้อมเถิงครับ หันทะทานิ มะยัง ภันเต คัจฉามะ พะหุกิจจา มะยัง พะหุกะระณียา ยะสะทานิ ตุมเห กาลัง มัญญัตถา สาธุ ภันเต สาธุ ภันเต สาธุ ภันเต ครับเนอะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มาเต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ปะนะยิโก นาเปื้อจะยึดเอาบุคคล เอาสถิติ เอาจ๋ำนวน บ่ได้เอาคุณภาพ ใผมีจ๋ำนวนนักจ๋ำนวนน้อยนั้นบ่เข้าใจ๋ ทุกศาสนาสอนหื้อดีเหมือนกั๋นหมด ดังสุภาษิตกล่าวว่า เรือล่มในหนอง ทองจะไปไหน บ่ว่าเรือศาสนาใด ถ้าปฏิบัติต๋ามหลักศาสนาแล้ว คนดีจะไปตี้ไหน คนดีเหียปะตกปะเสี้ยงก็ล่มอยู่ในตี้เดียวกั๋น เปื้อสังคมนี้บ่ต้องก๋านคนบ่ดี ต้องก๋านคนดี คนบ่ดีนั้นก็ยังต้องก๋านคนดีอยู่ จึงได้นำมาเสนอกู้เจ๊ากู้เจ๊า เปื้อหื้อคนเฮาได้ปรับปรุงแก้ไข มีหลายครอบครัวได้มาบอกหื้อตุ๊ลุงว่า ตั้งแต่ได้ฟังตุ๊ลุงเตศน์เมื่อเจ๊าตุ๊กวันตุ๊กวัน ตึงครอบครัว ตึงบ้านตึงจอง ฮู้สึกว่าความเครียดต่างๆ ได้เบาบางลงไป สำหรับคนตี้ฟังแต๊ๆ ถ้าฟังตวยอู้กั๋นตวย ก็บ่สามารถตี้จะเอาปฏิบัติแต๊ได้ นำเอากำว่าแม่ มาเสนอหื้อต้านผู้ฟังตังหลาย คือหมายความว่าหื้อนึกเถิงคุณแม่ ผู้บังเกิดเกล้า ผู้หื้อกำเนิด แม่เป๋นปูชนียบุคคล บุคคลตี้เคารพสักการะปู๋จา ตี้ได้พูดมานี้หมายเถิงแม่ตี้ดี แม่ตี้น่าเคารพปู๋จา แต่แล้วแม่ตี้บ่ดีก็มี อันนั้นเฮาบ่ต้องพูดเถิง มันบ่สร้างสรรค์ มันบ่ทำหื้อเจริญขึ้น แม่ตี้บ่ดีนั้น มีนักหนาปาป้าน บ่ว่าบ้านใดเมืองใด แต่เฮาบ่ต้องพูดเถิง ตี้เฮาพูดเถิงนี้หมายเถิงแม่ตี้ดี เฮาบ่ต้องเอาอย่างอื่นมาอ้าง แล้วเฮาแม่ทุกคนจะได้เป๋นปูชนียบุคคล บุคคลตี้น่าปู๋จา น่าเคารพ น่านับถือ บ่ควรเอาความดีหยังมาอู้หื้อลูกฟัง บ่ทบทวนอะหยัง เขาจะฮู้คนเดียว ตี้เฮาได้ทำไว้หื้อเขา เจื้อใดพ่อง วันนี้ตุ๊ลุงจะย้างเรื่องแม่เหียก่อน จะได้ลืมหัวข้อตี้ว่า เหตุตี้ทำหื้อคนเฮาเดือดร้อนในภายหลัง ตี้เล่าละไว้สองสามข้อ มาเพิ่มเติมขึ้นแถม ผู้ฟังตังหลายอาจจะลืมไปเหียแล้ว ขอจะไปเป๋นคนลืมง่าย เหตุตี้ทำหื้อคนผิดหวังคาดหวัง ในเมื่อลูน บ้านเฮาว่ากิ๋นแหนง นึ่ง บ่ศึกษาเล่าเรียน เมื่อยังหนุ่มยังแน่น โอกาสมีแล้วบ่ทำ สอง บ่ศึกษาเล่าเรียนศิลปวิทยาเมื่อยังน้อยๆ พอใหญ่มาแล้วเจ้งจะกิ๋นแหนง หมู่นี้เป๋นต้น โอกาสมันหื้อแล้วบ่เยียะบ่ทำ ฮิหาก็บ่ฮิหา เมื่อหนุ่มเมื่อก๋ำ เมื่อมีก๋ำลังแฮง เฮียนก็บ่ฮ่ำบ่เฮียนหยัง เมื่อมียังหนุ่มยังแน่น อยู่ละเหินเปิ้นคอ คบมิตรตี้ชั่วชั่ว ทำความเดือดร้อนหื้อตั๋วเองและคนอื่น ดังตี้ตุ๊ลุงเสนอมา และตี้ตุ๊ลุงนำมาเสนอกู้เจ๊ากู้เจ๊านี้ ก็เพราะว่าโอกาสมันหื้อ แล้วแถมอย่างนึ่ง มันหื้อเหมาะสมกับโอกาสกับฐานะ เพราะว่าสิ่งตี้เฮาได้ฮับจากสังคม มันมีนัก เมื่อเฮาได้ฮับจากสังคมแล้ว เฮาก็ต้องทำตั๋วหื้อความถูกต้องตี้สังคมหื้อเฮา อาทิเช่น วันดีคืนดีอยู่ๆ มาก็ พิจารณาว่าเป๋นบุคคลสำคัญ เอากำตี้ตุ๊ลุงเตศน์ไปทำวิทยานิพนธ์ เอาประวัติของตุ๊ลุงเข้าไปสู่ทำเนียบของมหาวิทยาลัยบางแห่ง มหาวิทยาลัยหันความสำคัญ ถือเป๋นบุคคลสำคัญ ก็เอามหาบัณฑิตปริญญาโทหื้อ เมื่อเฮาได้ฮับอย่างอี้ ยกย่องเฮาอย่างอี้ เฮาก็ถือโอกาสตี้จะต้องสนองมหาวิทยาลัย สนองหื้อแก่สังคม บางคนจ๋นปอบอกว่าหื้อฮักษาสุขภาพไว้พ่อง ก็เฮาทำงานได้อยู่ เฮาก็ต้องทำเปื้ออนาคต ตั๋วเองเถิงจะเฒ่าจะแก่ ก็อนาคตของลูกของหลาน ของครอบครัวตี้ปราศจากศีลธรรม หื้อปรับปรุงแก้ไขหื้อดีขึ้น เหล่านี้เป๋นต้น อันนี้เป๋นข้อตี้สอง ต้องศึกษาเล่าเรียนอยู่ตลอดเวลา จุกอยู่จันอยู่บ่ได้ ข้อตี้สาม บอกว่าชอบคดโกง ก๋านคดโกงนี่คือเป๋นคนขี้คร้าน หากิ๋นง่าย บ่ออกเหื่อบ่ออกไค คดของเปิ้น โกงของเปิ้นหน้าซื่อ กฎหมายจึงออกมาอยู่ตลอดเวลา ต้องแก้ไขข้อนั้น มาปรับปรุงข้อนี้ตลอดเวลา เพราะคนคดโกง บ่ว่าอยู่สถานก๋ารณ์เช่นใด ไปเป๋นข้าราชก๋านบ้านเมือง บ้านเมืองก็เดือดร้อน ทั้งปัจจุบันและอนาคต เอาของเปิ้นมาเป๋นแบบอย่างแต๊ๆ เฮียนแบบอย่างเปิ้นแต๊ๆ ก็ปฏิเสธอยู่ว่าคิดใหม่ทำใหม่ แต่ก่อนตั๋วยังบ่เยียะ มาเยียะเมื่อลูน เอาทัศนะของเปิ้นมาปรับปรุงแก้ไขว่าเป๋นของตั๋ว อันนี้ก็คดแล้ว โกงแล้ว อนาคตของชาติมันจะไปเถิงตี้ไหน คนเฮาแต่ละคนก็เช่นเดียวกั๋นเนี้ย พอตั้งตั๋วเป๋นคนคดคนโกง กิ๋นหั้นน้อย กิ๋นนี่น้อย อนาคตของบ้านของจองก็บ่ไปบ่ฮอด ตั๋วเองก็ไปบ่ฮอด ล้มเหลวทุกราย เพราะมันหากิ๋นง่าย ใจ๊ลิ้นใจ๊ปากอู้สักกำสองกำ เอาง่ายๆ เช่นยืมเงินเปิ้นอี้เต๊อะ ป๋ายเดือนมาแล้ว พอเถิงเงินเดือนได้จะมาหื้อตันที ได้ฮับวันตี้ 1 วันตี้ 2 จะมาหื้อละ คนตี้ถูกยืมก็หื้อไป วันตี้ 3 ตี้ 4 ตี้ 5 ตี้ 6 ก็แล้ว บ่เอามาส่งหื้อเปิ้น ถ้าเปิ้นไปยื้อไปทวงก็โขด อันเนี้ยเปิ้นฮ้องกั๋นว่า เป๋นมิตรเมื่อยืม เป๋นศัตรูเมื่อทวง เพราะว่าคนคดคนโกงใจ๊ลิ้นต๋าไปต๋ามากำเดียวก็ได้ละ บ่ต้องออกเหื่อออกแฮง ถ้าทำตั้งแต่หนุ่มๆ ขึ้นไป แก่มาก็อนาคตบ่เจริญแน่นอน ทั้งคดทั้งโกง โกงเอาซื่อๆ โกงเอาตี้บ้านตี้จองมาเป๋นของตั๋ว โกงต๋าจ้าง โกงต๋ายอย โกงคนอื่นก็คือโกงตั๋วเก่านั่นเอง ตึ๊ดหนตางตั๋วเก่า ล่นไปตางใดก็บ่ได้แล้ว เพราะสร้างศัตรูไว้ อู้ง่าย แต่ว่าบ่ซ้ายง่าย อันนี้ฮ้องกั๋นว่าคดโกง อนาคตบ่เจริญ ข้อตี้สี่ เปิ้นบอกว่าชอบฆ่าสัตว์ นิสัยหยาบจ๊า อันนี้ก็ผ่อเต๊อะ บ่เจริญสักคน อันนี้บ่วิจารณ์นัก สำหรับคนตี้มีอาชีพอย่างอี้ จะเดือดร้อนกับกั๋น ฮู้เอาคนเดียว แล้วข้อตี้ห้า บอกว่าชอบคบชู้ อันนี้แน่นอนละ อนาคตตึงบ่เจริญ บ่ว่าป้อจาย บ่ว่าแม่ญิง ชอบมีจู๊ มีผัวอยู่แล้ว ไปคบคนอื่นแถม บ้านแตก สะแหลกขาด แบ่งลูกแบ่งเต้ากั๋น ลูกขาดแม่ ถ้าป้อจายไปชอบคบชู้เมียเปิ้น ต้องแตกต้องแยก อนาคตต้องพังทลาย เตื้อ ป๋นตี้น่าเสียดาย เสียดาย ก่ำลังจะแป๋งหอแป๋งเฮือน ก่อขึ้นไปจ๊าดนักแล้ว ป้อจายไปเล่นจู๊ แม่ญิงไปเล่นจู๊ บ้านหลังนั้นบ่แล้วสักกำ เสียดายวัสดุ ป่อยมันผุมันพังไป อนาคตกุด บ่เจริญง่ายๆ เหมือนกับไม้ต๋าลยอดด้วน บ่งอกงาม บ่ไพบูลย์หยังสักอย่าง ไม้บางอย่างด้วงกิ๋นตังป๋าย กุดตึกใดตึกหั้นแล้ว เพราะมีมารมาผ่ากลางคัน อันนี้เปิ้นบอกเออว่าคนใดชอบเป๋นอย่างอั้น พยายามหลีกเลี่ยงเหีย คนตี้เป๋นจู๊กับคนอื่นนั้น ทำไมจึงมีโต้ษนักโต้ษหนา เพราะของเหล่านั้นเปิ้นห่วงอยู่ เป๋นสิทธิของเปิ้น แล้วก็ไปเอาของเปิ้นมา เปิ้นยังมีเมียอยู่ตึงคน ไปล่วงล้ำประชาธิปไตยของเมียของเปิ้น อยู่ตวยกั๋นก็อุ่นใจ๋จะหื้ออนาคตเจริญ ไปเอาผัวเปิ้นมาเป๋นผัวตั๋วเหีย หรือนอกใจ๋ผัวตั๋วเก่าไปยินดีผัวคนอื่น อนาคตผิดหวังคนคนใดเยียะเจื้ออี้ ป้อจายก็เช่นเดียวกั๋น เปิ้นมีผัวของเปิ้นคุ้มครองอยู่ เปิ้นก็เสียดาย แล้วไปเล่นจู๊เมียเปิ้น ถ้าบ่อย่างอั้นก็ยังมีป้อมีแม่อยู่ ไปล่อลวงเอาลูกสาวของเปิ้นมา ชอบเป๋นจู๊เป๋นเจิงกับลูกของเปิ้น บ่ถูกต้องต๋ามหลักศีลหลักธรรมกฎหมายบ้านกฎหมายเมือง ถ้าได้ฟังแล้วก็พยายามหลีกเลี่ยง เพื่ออนาคตของตนเองจะได้เจริญรุ่งเรืองขึ้น จะไปว่าเฮือล่มเมื่อจอด ต๋าบอดเมื่อเฒ่า หื้อมันไปอย่างโลดโลด มีใจ๋ปานใดก็ต๋าม พยายามหลีกเลี่ยง จะไปสู้ต่อสู้กับมัน เพื่ออนาคตของตั๋วเองและของคนอื่น บางเตื้อเฮาก็เป๋นดีอินดูแต๊ เปิ้นก่ำลังฮิก่ำลังหา ไปพรากเปิ้นเหีย เป๋นคนจ๊าดดี เหมือนกับบอกไฟก่ำลังขึ้นจ๊าดดี โอ้ ใก้จะลงไประเบิดเหีย อนาคตหมดหวังแล้ว ตกลงมาโว่เว่ออย่างบ่ค้าง แตกระแหนแบนแบ้หมด มีหลายคนแล้ว หื้อหันเป๋นตั๋วอย่างตี้บ่ดีบ่งาม อันนี้เป๋นข้อตี้ห้า ตุ๊ลุงจะทวนหื้อแถมกำเน่อ นึ่ง บ่แสวงหาทรัพย์เมื่อยามหนุ่ม สอง บ่ศึกษาศิลปวิทยาเมื่อยามหนุ่ม สาม ชอบคดโกง สี่ ชอบฆ่าสัตว์เบียดเบียนสัตว์ นิสัยหยาบจ๊า ห้า ชอบคบชู้ ข้อตี้หกนี่ว่าตระหนี่ กำว่าตระหนี่กับประหยัดนี่มันบ่เหมือนกั๋นเน่อ ตระหนี่นี่บ่กล้าลงทุน ตระหนี่ จะกิ๋นก็เสียดาย จะขายก็เสียดาย เยียะหยังก็เสียดายหมด อันนี้ฮ้องว่านิสัยตระหนี่ อันประหยัดนั้นบ่ได้อยู่ในข้อนี้ ประหยัดนั้นฮู้จักก๋านใจ๊ก๋านจ่าย อันตระหนี่นี้ไปแถมอย่างนึ่ง เหมือนนิทานมัทกุณฑลี มัทกุณฑลีนี่เกิดในท่ามกลางของป้อของแม่ตี้ร่ำรวย ป้อแม่ร่ำรวยแล้วตระหนี่ บ่ส่งลูกเข้าฮ่ำเข้าเฮียนหยัง กั๋วเสี้ยงเงินเสี้ยงทอง หวังหื้อลูกจะปกครองทรัพย์สมบัติตี้หามาได้อย่างเดียว ลูกบ่ได้ศึกษาเล่าเรียนวิธีเก็บหอมรอมริบหยังไว้ มัทกุณฑลีอยู่ในท่ามกลางหั้น ไปหันเปิ้นใส่แหวน ฮบป้อผู้ขี้จิ๊ซื้อแหวน ป้อบอกว่าบ่ต้องซื้อละ ทองคำเฮาก็มี ป้อจะแป๋งหื้อ แป๋งเต็บเต็กบุบเต็กบาบ งามก็บ่งาม เอาหื้อลูกใส่ บ่ว่าสายสร้อยสายคอ นาฬิกาหยังต่างๆ เอาอันถูกๆ มาหื้อลูกใส่ บ่สมกับฐานะตี้ความเป๋นเศรษฐี ผ้าผ่อนต้อนสบาย ก็เอาของถูกๆ มาหื้อนุ่ง ในตี้สุดมา มัทกุณฑลี ก็เลยต๋ายย่อต๋ายหยาบ จะกิ๋นก็บ่กิ๋น จะตานก็บ่ตาน วันนึ่งป่วยลง ตุ๊เจ้าไปโผดไปบิณฑบาต มัทกุณาลีนอนอยู่นอกเฮือนปู๊น ป้อแม่บ่หื้อนอนในเฮือน เบนหน้าไปตางฝาเฮือน หันเงาวับเวบวับเวบ ก็หันหน้าปิ๊กมา มาหันตุ๊เจ้าก่ำลังบิณฑบาต กุมารมัทกุณาลีก็บ่ฮู้ว่าจะอย่างใด ก็เลยบอกว่า ตุ๊เจ้าเหย นิมนต์ไปเต๊อะ ป้อข้าก่ำลังกิ๋นของเก่า บ่ได้ใส่บาตรญาติปก ตุ๊เจ้ามาเปื้อจะโผดหื้อจิตใจ๋เขาเวลาตี้เขาใก้จะต๋าย หื้อไปสู่ตี้ชอบ เมื่อลุนมาก็เลยเสี้ยงจีวิต ป้อแม่โศกเศร้าเสียใจ๋ กิ๋นแหนงบ่ได้หื้อลูก ตรอมอกใจ๋ต๋ายไปเลย ยกนิทานมาเล่าหื้อฟังเปื้อหื้อลูกหื้อเต้า ได้ศึกษาเล่าเรียนมีความฮู้ แล้วเขาจะได้เอาความฮู้มาประกอบอาชีพหื้อมันดีอยู่หน้อย อนาคตไปบ่ไก๋ เพราะลูกบ่มีความฮู้ บางคนเปิ้นมีเงินมีทองส่งลูกส่งเต้าเข้าเฮียน ได้ไปประกอบอาชีพ มีเปื้อนมีฝูงเป๋นผู้หลักผู้ใหญ่ เข้ามาจ้วยก๋านจ้วยงาน เข้ามาเป๋นเปื้อนเป๋นฝูงของลูก เพราะว่าบ่ได้นึกเถิงว่าสิ่งเหล่านี้เฮาได้มา ก็เปิ้นต้องได้ของเฮาพ่อง เฮาบ่ได้กึ๊ด กึ๊ดเอาก้าได้อย่างเดียวแล้วบ่ยอมจ่าย อนาคตก็บ่เจริญ มีคนเฒ่าคนนึ่ง เมียก็บ่มี ลูกก็บ่มี ไปอยู่กับใผคนใดก็บ่ใค่ได้ หลานเปิ้นเอาไปอยู่ในสวน กิ๋นแล้วก็อยู่ อยู่แล้วก็กิ๋น หลานเปิ้นบอกหื้อเยียะก๋านก็โขด ขี้จิ๊ บ้าขี้จิ๊แฮง บ่เผี้ยวบ่ผัดหยังสักอย่าง หาว่าตั๋วเองนี่เป๋นลุงแล้วมาบังคับหื้อเยียะก๋าน อยู่กับหลานบ่ได้ก็มาอยู่ในวัด มีความฮู้อยู่อย่างนึ่ง คือยาหมาว้อขบ มาอยู่กับวัดแทนตี้จะถ่ายทอดวิชายาหมาว้อขบหื้อใผก็บ่ยอม บอกว่าหื้อตั้งขันเหียก่อน จะเอาเต้าอั้น จะเอาเต้าอี้ เป๋น 500-600 ปู้นก้าขันครู ใผก็บ่เลยบ่เฮียน เมื่อบ่เฮียนก็วิชาความฮู้ก็เลยหายไปตวยเจ้าของมัน เจ้าของมันต๋าย วิชาความฮู้นั้นก็ต๋าย แทนตี้วิชานั้นจะเกิดขึ้น เอาหื้อคนอื่นไปใจ๊ หมดเหียตี้คนเฒ่าคนนั้น ตี้ว่ามานี้บ่ใจ้ว่าอู้ป๋ายไม้ป๋ายตอก ป๋ายลมป๋ายฝน บ่ใจ้ อู้ต๋ามความจริง มันมีจริงๆ แล้วก็มาต๋ายตี้วัดเนี้ย ตี้ตุ๊ลุงเนี้ย ตุ๊ลุงเนี้ยส่งสก๋าน ว่ามีความฮู้เรื่องยาหมาว้อ แทนตี้จะถ่ายทอดหื้อคนอื่น บ่หื้อใผ ต้องตั้งขันตั้งอยู่ ต๋ายตวยกั๋น วิชาความฮู้นั้นก็เลยบ่เจริญ บ่มี ต๋ายไปตวยเจ้ามันเหียแล้ว ตุ๊เจ้าตังหลายได้ศึกษาเล่าเรียนวิชานี้ เวลานี้จึงออกประกาศธรรมกั๋นทั่วๆ ไป มีเกือบทุกสถานีวิทยุ โดยเฉพาะอย่างยิ่ง เฮาผิดหูผิดต๋า คนบ่าเดี่ยวนี้เข้าวัดเข้าวากั๋น ฮู้ศีลฮู้ธรรมกั๋น ถามปัญหาตอบได้ พรหมวิหารตังสี่มีหยังพ่องตอบได้หมด ซึ่งมันตรงข้ามกับแต่ก่อน เปิ้นตระหนี่ เปิ้นขี้จิ๊วิชาความฮู้ ถ้าบ่ไปนิมนต์เมื่อใดก็บ่เตศน์ละ เวลานี้นิมนต์ก็ต๋าม บ่นิมนต์ก็ต๋าม เตศน์กู้เจ๊า บ่ต้องใส่กัณฑ์เตศน์ บ่ต้องเสียเงินเสียทองเสียเวลา เพียงแต่เฮาตั้งใจ๋ฟังเต้าอั้น เฮาก็ได้ฮับรสพระธรรมนั้น เผยแพร่กิจกรรมออกมา พระพุทธเจ้าต้านบ่ขี้จิ๊ ต้านฮู้ตั๋ว ธรรมตี้พระองค์ตรัสรู้มาคนเดียวยากแสนยาก ถ้าเป๋นอย่างบ่าเดี่ยวนี้ จะสงวนลิขสิทธิ์ไว้ เหมือนกับจาวบ้านเฮาต่างๆ ตี้มีกิเลสอยู่ ความฮู้ศึกษาจากครูบาอาจ๋ารย์มาพ่อง ได้ผ่อได้หันพ่อง เอามาเขียนเป๋นหนังสือ พอเขียนแล้วเอามาขาย เขียนตี้หน้าปกว่าสงวนลิขสิทธิ์ บ่หื้อใผเฮียนแบบ บ่หื้อใผเอาไปพิมพ์ต่อ แทนตี้วิชานั้นๆ จะกระจายไขว้บ้านไขว้เมือง เหมือนพระพุทธเจ้าของเฮา กำฮู้พระธรรมออกอากาศไขว้บ้านไขว้เมือง ออกจาริก ออกอบรมศีลธรรม เพราะบ่ตระหนี่ เพราะบ่ขี้จิ ถ้าหวงวิชาความฮู้แล้วมันจะหมดไปเหียเลย ต้านตังหลายลองสังเกตผ่อ วิชาแป๋งข้าวต้มข้าวหนม ได้เฮียนมาจากป้ออุ๊ยแม่อุ๊ยครูบาอาจ๋ารย์ สอนหื้อลูกหื้อหลานทำต่อโดยบ่กึ๊ดอะหยัง ข้าวต้มข้าวหนมอาหารก๋านกิ๋นก็เจริญมาจ๋นกระทั่งปัจจุบันนี้ บ่าเดี่ยวนี้มีคนหัวใสเขียนตำรา ใส่พริกเต้าอั้นขีด เกลือเต้าอั้นขีด หอมบั่วหอมเตียมเต้าอั้นขีด กะปิน้ำป๋าเต้าอั้นขีด เขียนเป๋นหนังสือแล้วเอาขาย แล้วเขียนว่าสงวนลิขสิทธิ์ บ่ยอมหื้อใผพิมพ์ขยายต่อ หนังสือกู้เล่มขายเอาเงินเข้ากระเป๋าตังนั้น แต่ความประสงค์ของพุทธศาสนานี้ หื้อแผ่กระจายไปโดยบ่ขี้จิ ว่าหวงวิชาไว้เป๋นของตั๋วคนเดียว วิชาต่างๆ เลยกระจายมากั๋นจ๋นกระทั่งปัจจุบันนี้ อันนี้หลักของอนาคตตี้บ่เจริญ ข้อตี้เจ็ด บ่เลี้ยงป้อบ่เลี้ยงแม่ ผู้ใดบ่เลี้ยงป้อเลี้ยงแม่ อนาคตก็บ่เจริญ บางทีนั้นป้อแม่ตัดมรดกเหีย บ่หื้อได้ฮับก็มี เพราะเป๋นคนขึ้นมาบ่ผ่อบ่กอย บ่เยียะหื้อป้อแม่ภูมิใจ๋ในจีวิตสักอย่าง อันนี้ก็อนาคตก็ไปบ่ไก๋ บ่เจริญ ยิ่งบ่าเดี่ยวนี้คบหาสมาคมกั๋น ตั้งแก๊งตั้งอะหยังกั๋นขึ้นแถมซ้ำฮ้าย ก็เพราะเหตุว่า บ่ผ่อป้อผ่อแม่ ไปผ่อตั๋วเก่า ผ่อเปื้อนผ่อฝูง แต่ว่าวันซืนนี้หนังสือพิมพ์ลงได้ละอ่อนตึง 17 คน บ่เยียะหยัง ป้อแม่ซื้อรถเครื่องหื้อ ปากั๋นไปตระเวนลักของจาวบ้าน ตำรวจยับได้ เพราะอันใดก็เพราะข้อเนี้ย บ่ผ่อป้อบ่ผ่อแม่ ลืมกึ๊ดหาถิ่นเดิม บ่ผ่อหาตี้เก่า รายไหนรายนั้น อนาคตบ่เจริญรุ่งเรือง วันนี้ตุ๊ลุงอธิบายเรื่องอนาคตเจริญรุ่งเรืองไว้เต้าอี้ก่อน เพราะเวลามันล่วงเลยมาจ๋นเถิง 40 นาทีแล้ว ยังเวลาแถมน้อยเดียวตี้จะต้องสนทนากับป้อแม่ปี้น้องตังหลาย เป๋นเวลาหลัง ขออนุโมทนาในส่วนบุญส่วนกุศลกับแม่แสง มงคลสวัสดิ์ ตี้อยู่หลังกาดสวนแก้ว ได้เอาซึงใหญ่สามอัน สะล้อสองอัน สามอัน เอามามอบหื้อตุ๊ลุงเปื้อขยาย เอาไปมอบหื้อโฮงเฮียนต่างๆ ตี้มาขอกับตุ๊ลุง ขออนุโมทนากับแม่แสง มงคลสวัสดิ์ กับลูกกับเต้าตวยเน่อ ขอหื้อเจริญรุ่งเรืองต่อไป มีน้ำใจ๋อันประเสริฐ ดีก็มี บ่ดีก็มี จะได้เอาปรับปรุง จะได้เอาจ้างเปิ้นแป๋งหื้อมันดีๆ แล้วจะเอาไปมอบหื้อโฮงเฮียนต่างๆ ตี้เปิ้นมาขอ เอามาเต๊อะ ของเก่าของแก่อะหยังก็เอามาเต๊อะ ตี้อยู่กับบ้านกับจอง คุยก็ดี ชิ่งก็ดี ฉาบก็ดี ซึงก็ดี สะล้อก็ดี ตี้มันมีกับบ้านหาสาระประโยชน์บ่ได้ เอามามอบหื้อตุ๊ลุง ตุ๊ลุงจะได้เอามาแป๋งไปทำไม จ้างเปิ้นแป๋ง ก๋องก็ดี แล้วแม่ศรีนวล บ้านดอนใจ๋ เอาสะล้อมาหื้อสองอัน ขอขอบคุณไว้ตี้นี่ตวย ฮัลโหล ครับ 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 ขอแจ้งข่าวหน่อยครับ ภรรยาของป้อหนานบุญมี ประธานชมรมวิทยุนครพิงค์ ก็จะเอาศพไปเสียวันนี้นะครับ วันนี้กา ครับผม เออ ยินดีเนอะ ครับ นมัสการ จะประกาศหื้อ เออ ฮัลโหล ครับ ตอบปัญหาแต่ว่าครับ เออ ตี้ตกลงมาตอนสแกนกล้องห้องน่ะ เออ คือดอกงิ้วแดงนะครับ ฮะ ตี้ว่า นอนสแกนกล้องห้องแล้วก็ 3 ปี๋บ่เน่านะครับ เออ คือดอกงิ้วแดงนะครับ ครับ ครับ ขอประกาศเนอะ เมียของป้อหนานมีแสงนูนต๋ายเมื่อวันเสาร์ เปิ้นจะเผาวันนี้เนอะ ชมรมผู้สูงอายุ สมาคมของฌาปนกิจชมรมผู้สูงอายุ ทั่วอำเภอแม่ริมและต่างอำเภอ ตี้ฮู้จักป้อมีแสงนูน ขอหื้อได้ฮับทราบตวยเนอะ ถ้ามีโอกาส เปิ้นจะเผาวันนี้แล้ว ขอหื้อฮับทราบตวยกั๋นเนอะ ถ้ามีโอกาสก็ขอเจิญมาเป๋นเกียรติ ศพบำเพ็ญอยู่ตี้วัดแม่สาหลวงเนอะ วัดแม่สาหลวง ป้อหนานมีแสงนูน ขอประกาศ ขอหื้อตุ๊ลุงประกาศหื้อฮับทราบ ตี้วัดแม่สาหลวง คนเฒ่าคนแก่ ชมรมก็ดี สมาคมผู้สูงอายุต่างๆ ในอำเภอแม่ริม ขอฮับทราบตวยกั๋นเนอะ ใผมีโอกาสก็ขอหื้อมาร่วมเนอะ ถ้าบ่มีโอกาสก็แล้วไป เพราะว่ามันด่วน ต๋ายเมื่อวันเสาร์ แล้วจะไปเผาวันพูกก็ จาวบ้านจาวเมืองเปิ้นว่าบ่ดี ป้อหนานมีก็กั๋ว ต๋ายวันเสาร์ เผาวันอังคาร วันเสาร์มันธาตุไฟ อังคารมันธาตุลม จะเผาวันนี้แล้วเนอะ วันจันทร์ ฮัลโหล ฮัลโหล เออ เออ หนานสุขอยู่หั้นผมมานะเจ้า ฮะ ทักว่าป้อหนานสุขเมิน หมายถึงว่า ว่าจะใดก่อ คือว่าป้อหนานสุขโทรมาอู้กับตุ๊ลุงเมินนะเจ้า เออ บ่ได้หมายความว่าป้อหนานสุขบ่ต้องโทรมานะเจ้า หันเสียงได้ยินเสียงเปิ้นเลยเจ้า เออ อั้นกา เจริญพรเนอะ ก็คนเฮามันตัดก๋ำลังกั๋น มันก็เสียก๋ำลังใจ๋พ่อง บ่เป๋นหยัง ยินดีกับแม่ศรีนวลเนอะ บ้านดอนชัยป่าแดด เอาสะล้อมาหื้อสองอัน อุตส่าห์บุบุญฝนมาเมื่อตะวา ฮัลโหล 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 และก็ขออนุโมทนากับแม่ครูวันดี ฮัลโหล ครับ จะถามปัญหาครับ ทำอะไรโปรดนิยมเอาไปเทศน์ในงานหยังครับ ขอให้ช่วยตอบครับ ครับ ขออนุโมทนากับแม่ครูวันดี พรหมเทพ บ้านป่าฮวก เปิ้นมาเยี่ยมตุ๊ลุงเมื่อตะวา แล้วบอกว่า ขอฮ่วมทำบุญกับตุ๊ลุงตี้ได้ฮับภาระเป๋นเจ้าภาพ สงเคราะห์โฮงเฮียนต่างๆ เปิ้นมาขอเครื่องดนตรี เปิ้นบอกว่าจะเป๋นเจ้าภาพ สุดแล้วแต่ตุ๊ลุงจะเอาไปซื้ออะหยัง บริจาคเงินมา 10,000 บาท เอาซื้อดนตรีล้านนา บ่ใจ้ดนตรีไทย ดนตรีล้านนา 10,000 บาท มันยังบ่ปอเตื้อ เพราะมีหลายโรงเรียน ตุ๊ลุงกึ๊ดว่าจะเอาไปซื้อระนาด เพราะมันแปง ระนาดนี่มันอันไหนเป๋นสามสี่ปันปู้น จะได้ใจ๊เงินของแม่ครูวันดี เอามาถวาย 10,000 บาท แล้วก็เจ้าภาพระฆัง เจ้าภาพโต๊ะหมู่บูชา เปิ้นก็ว่าจะจวนปี้จวนน้อง เอาเงินมาถวายตุ๊ลุงแถมซื้อสะล้อซอซึง เพราะฉะนั้น โรงเรียนบ้านปงก็ดี โรงเรียนตองกายก็ดี หื้ออุ่นใจ๋ว่าเน่อ ดนตรีปื๊นบ้านปื๊นเมืองตี้ต้านต้องก๋านนั้นอาจจะสำเร็จผลในเร็ววันนี้ เพราะมีผู้ใจ๋บุญเอามาบริจาค อย่างตะวานี้ก็ได้ซึงสองเลา สะล้อแถม นับตึงหมดก็ตึงห้าเหล่าก่อน แต่ว่าจะต้องเอาไปซ่อมแซมพ่อง ก็บ่เป๋นหยัง ขอจ้วยกั๋นบริจาคเน่อ ญาติโยมตังหลาย ขอประกาศแถมกำเน่อ เมียของป้อหนานมี แสงนูน ประธานชมรมกลุ่มหนุ่มสาวนครพิงค์ เมียของเปิ้นต๋าย ป้อหนานมี มีอยู่เน่อ เปิ้นจะเผาวันนี้แล้ว ใผถ้ามีจิตศรัทธาก็หื้อมาร่วมเน่อ ขอเจริญพร ขอหื้อเจิญมาร่วมเน่อ ตี้วัดแม่สาหลวง วันเนี้ย วันจั๋นทร์วันเนี้ย ทีแรกจะเอาไว้แถมวัน คนเฒ่าคนแก่เปิ้นว่ามันบ่ดี ต๋ายวันเสาร์เผาวันอังคาร วันเสาร์นี่ธาตุไฟ วันอังคารนี่ธาตุลม ลมกับไฟถ้ามาผสมกั๋นแล้ว มันจะเดือดร้อน ลมแรงตวย ลมกดตวย วันอังคารนี่ ฮัลโหล เจ้า ไหว้สาเจ้า ตุ๊ลุงเจ้า เออ สองหม้อเปิ้นถามปัญหา ขอตอบปัญหาเปิ้นกั๋นแล้วกั๋นเนาะ เออ เปิ้นถามว่าธรรมาลัยโผดใจ๊ในงานอะหยัง ขอตอบว่าใจ๊ในงานศพเจ้า เออ งานอวมงคลเนาะ เจ้า เออ อวมงคล ตานไปหาคนต๋ายก็ได้ เจ้า บ่ใจ้งานศพอย่างเดียว เออ ยินดีเน่อ แต่ความจริงนี่เฮากำหนดเอาคนเดียว ตานเวลาใดก็ได้ ธรรมาลัยโผดนี่ ธรรมาลัยโผดนี่เปิ้นอธิบายว่า ลูกศิษย์ของพระพุทธเจ้า ไปโผดสัตว์หม้อนรก ฮัลโหล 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 ลูกศิษย์ของพระพุทธเจ้าไปโผดสัตว์หม้อนรก หื้อป๊นจากหม้อนรก จื้อว่าพระมาลัย มาลัยโผด พอกำอันนี้ออกมา เฮาก็เข้าใจ๋ว่า คนใดต๋ายแล้วได้ตานธรรมาลัยโผด จะหื้อคนนั้นได้ป๊นจากตุ๊กขเวทนา มันบ่ใจ้อย่างอั้น อย่างตี้เฮากึ๊ดกั๋น บ่ได้เอาธรรมนี้ไปโผดคนต๋ายหื้อป๊นจากหม้อนรก พระมาลัยไปโผดสัตว์ป๊นจากนรกแล้วมาบอกหื้อคนตังหลายว่า หมู่ตี้ยังค้างอยู่ก็มีเน่อ หื้อปากั๋นทำบุญตักบาตรตานกั๋นเข้าไปหาเขา เขาสั่งมาว่าจาอี้ แล้วคนเฮาก็เข้าใจ๋ว่ากั๋วป้อกั๋วแม่ตี้ต๋ายไป บ่ได้ไปตกหม้อนรก กั๋วบ่ได้กิ๋นได้ว่า ก็ตานธรรมาลัยโผด เปื้อจะเอาเขาหมู่นั้นไปโผดหม้อนรก หื้อป๊นจากหม้อนรก มันเป๋นไปบ่ได้ จะไปเข้าใจ๋อย่างอั้น เอามาเตสน์หื้อคนฟัง ความจริงธรรมาลัยโผดนี่จัดดี มันเป๋นธรรม หื้อสอนหื้อคนฮู้จักคุณป้อคุณแม่ ฮู้จักคุณอะหยังต่างๆ ตี้อยู่รอบตั๋วเฮา บางคนก็ล้ำไปแถมละ ผัวตานหื้อเมียบ่ดี เมียตานหื้อผัวบ่ดี มันล้ำไปแถมแล้ว ฮู้ล้ำกว่านักปราชญ์ ว่าเอาคนเดียว ตี้เปิ้นบ่ดีนั้นก็เพราะว่า ผัวใหม่มันขางเมียมัน แม้กระทั่งคนต๋ายไปแล้วก็ยังขางอยู่ ต๋ายไปแล้วมึงยังตานหื้อมันนี่หยังแถม เอี้ย โขด กั๋วว่าจะแบ่งความฮักของตั๋วไปหื้อผัวเก่า เมียก็อย่างเดียวกั๋น เปิ้นตานกั๋นเข้าหื้อเมียเก่าก็โขด ฮัลโหล ฮัลโหล เออ เจ้า เออ ไหว้สาเจ้า ไหว้สา เจ้า ขอถามปัญหาหน่อยเจ้า ว่าจะหื้อ คือว่าคนเฒ่าแต่ก่อนเปิ้นอู้เขาเจ้าฟังว่าอัน คุณป้อมี 21 และคุณแม่มี 12 อันลองอธิบายหื้อฟังว่ามันเป๋นยังไงว่าบ่เต้ากั๋น บ่ได้ เออ อันตี้คุณแม่จะมีนักและป้อกั๋นเนาะ พ่อแม่ได้อุ้มต๊ น้อง เฮามาเล้ง เฮามานักละปอ แล้วเหตุอย่างใดว่าคุณปอเถิงมีนัก คุณแม่อี้บ่ได้ เออ ขออธิบาย อันตางวิทยุน่ะ ไหว้สาละเอียดเนาะ เจ้า ตุ๊ลุง เออ โกเสเพ ว่าคุณแม่น้อยเหลือคุณปอ เออ ลูกกู้คนถามเต๊อะ ว่าฮักป้อกับฮักแม่นี่ฮักใผเหลือเปิ้น เฮาแถมคนน่ะ เฮาก็ว่าฮักแม่ ป้อนี่มีก้ากิ๋นเหล้า บ่เกยม้ามเข้าใส่ปากหื้อเฮากำเตื้อ บ่เกยเยะ เยะว่าเยะ บ่เกยเยะกิ๋นหื้อเฮากิ๋นสักเตื้อ ผ้าโคก็แม่ซื้อหื้อ หมู่นี้เป๋นต้น ก็เลยโกเสเพ กั๋วเสียเปียบ คุณป้อมี 21 คุณแม่มี 12 อันนี้เป๋น บ่ได้หมายความว่าเจื้ออั้น แม่ญิงคนเดียวอยู่บ่ดาย จะตั้งต๊องตั้งครรภ์ขึ้นมานั้นมันบ่มี ป้อจายอยู่คนเดียว จะมีลูกมีเต้าก็บ่มี ตี้เปิ้นบอกว่ามีคุณเต้าอั้นเต้าอี้นี้ ความจริงมันมีบุญคุณเต้าเดียวกั๋นตึงป้อตึงแม่ ป้อจายนี้เปิ้นเปรียบเหมือนต้นไม้ เอาง่ายๆ ว่าต้นบะลำไยกับต้นมะม่วง แม่ญิงนี้เปิ้นเปรียบเหมือนต้นไม้ตี้เป๋นเถาวัลย์ ตั้งตั๋วคนเดียวบ่ได้ อย่างกับบ่าถั่ว ตั้งตั๋วคนเดียวขึ้นโจ้โล่บ่ได้ ต้องหวั่นกิ่งหวั่นก้านของต้นตี้แข็งแรง ต้องเปิ้งปะอาศัยป้อจาย เงินทองตี้บ่ากุดแฮงก๊าว ได้มาจากป้อ ถ้าป้อบ่ฮิบ่หา บ่าก๊าบ่าขาย ถ้ากิ๋นกับเมียอยู่วันค่ำวันค่ำ บ้านจองหลังนั้นก็บ่เจริญรุ่งเรือง เพียงแต่อาศัยหลับๆ นอนๆ ไปก๊า แต่ก่อนนี้ไปก๊าต่างบ้านต่างเมือง ป้อจายล้วนๆ ไป แม่ญิงคนเดียวไปบ่ได้ ต้องอาศัยป้อจาย ป้อจายเป๋นไม้ยืนต้น แม่ญิงเป๋นไม้เลื้อย มีเครือ อย่างกับผักฮ้วน ป่อยหื้อมันขึ้นคนเดียวมันบ่ได้ ต้องอาศัยไม้ตี้แข็งแรง มันกอดมันหวั่นขึ้นไป เปิ้นอุปมาอย่างอั้น เพราะฉะนั้นป้อจายนี่จึงเป๋นหลักเป๋นฐานตี้สำคัญ เลยมีกุณนักเหลือแม่ญิง แป๋งหอยอเฮือนตึงวันตึงวันนี่ก็ป้อจาย แม่ญิงอย่างน้อยก็ติ้วปูน ป้อจายนี่เป๋นคนออกแบบออกแปลนออกพิมพ์หื้อ ป้อจายจึงมีบุญคุณนักกว่าแม่ญิง มาบวชเป๋นตุ๊เจ้าอยู่ในวัดในวาก็ป้อจายทั้งนั้น ถ้าหื้อแม่ญิงมาบวชตั้งเป๋นวัดเป๋นวาอยู่คนเดียว มันไปบ่ฮอด ต้องอาศัยวัดของตุ๊เจ้า สำนักแม่ชีต่างๆ ตี้เกิดขึ้นในประเทศไทย ต้องอาศัยอนัตสัญญาก๋านปฏิบัติธรรมจากตุ๊เจ้าป้อจาย ถ้าจะเล่าเถิงป้อจายนี่มีคุณสมบัตินักกว่า 21 ก่อน แม่ญิงนี่จะต้องเปิ้งปะอาศัยป้อจายอยู่ตลอดเวลา ไปตั้งบ้านตั้งเมืองอยู่ก้าเฉพาะแม่ญิงคนเดียวบ่ได้ เป๋นประเภทตี้อ่อนแอ แล้วยังเปรียบแถมว่าป้อจายเป๋นมือขวา แม่ญิงเป๋นมือซ้าย เพราะฉะนั้นป้อจายนี้จึงมีก๋ำลังนักเหนือแม่ญิง มวยป้อจายตี๋ 5 นาที ห้ายก ไม่ใจ้ 5 นาที มวยแม่ญิงตี๋ 3 นาทีเหียแต๊ ถ้าไปหื้อนาทีห้ายก เหมือนป้อจายนี่ กำเดียวลิ้นห้อยคอละ อะโหล ฮัลโหล ไหว้สาครับ ฮัลโหล อันอย่างตี้เกยได้ยินมา ครูบาอาจ๋ารย์บอกว่า ป้อจายนี่แข็งแรงธาตุดิน แม่ญิงนี่มันอ่อน มันธาตุน้ำ คุณดินคุณน้ำมาเทียบเอา แถมอย่างก็คือต๋ามวิทยาศาสตร์เปิ้นว่าอันน้ำเชื้อป้อเฮาเนี่ยมี 21 คู่ตำกั๋น ของแม่เฮามี 12 คู่มาผสมกั๋น ก็เลยเอาถือตำนั้นเป๋นคุณเป๋นบุญมาครับ โอ้ ตุ๊ลุงใค่ว่า เออ ตุ๊ลุงก็ใค่ว่าตะกี้ละ อ่านมาละ เฮียนมาละ ต๋ามหลักวิทยาศาสตร์นะ ครับผม มันกำอันนี้ตุ๊เจ้ามันว่าบ่ได้เนาะ ป้อออกเสนอมานี่ก็ดีละเนาะ จูเอากำป้อออกเต๊อะเนาะ ฮัลโหล จูเอากำป้อออกเนาะ ครับผม เออ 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 เจริญพร ดีละ ดีละ ฟังป้อออกไว้เน่อ อะหยังเป๋นอะหยัง ตุ๊ลุงใค่ว่าตึกหมู่นี้ น้อยฮู้ น้อยหัน น้อยปากบ่ได้ น้อยกัดอก อย่างตี้เขาว่านั่นนะ กำบางกำมันมีอยู่ป๋ายลิ้นนี่ มันว่าบ่ได้ อย่างป้อออกเปิ้นมาบอกตะกี้นะ ถูกต้องแล้ว ของป้อจายมันมี 21 ของแม่ญิงมันมี 12 ถ้าของแม่ญิงนักเหลือของป้อจายมันบ่ได้ ถูกต๋ามหลักวิทยาศาสตร์ ฮัลโหล ครับ ไหว้สาถามปัญหาสั้นๆ ครับ เออ เบญจศีลกับเบญจธรรม คืออะหยัง มีความหมายจาใดก็ ครับ ให้ผู้ฟังได้ตอบครับ ไป ครับ เจริญพร เบญจศีลคืออะไร เบญจธรรมคืออะไร อ้าว ใผตอบได้ตอบมาเน่อ กำเดียวจะย้างแล้ว เพราะว่าจะไปถ่วงเวลาของคนอื่น ตี้จะได้ถ่ายทอดตางวิทยุต่อไป เบญจศีลคืออะไร เบญจธรรมคืออะไร ใผตอบได้ตอบมาเน่อ ฮัลโหล เจ้า ไหว้สา โยมแก้วนาปะติ้วเจ้า เออ แม่แก้วนาปะติ้ว เจ้า เออ คือว่าป้อตึงแม่น่ะฮักเหมือนกั๋นสองนะเจ้า ฮักเหมือนกั๋นตึงสอง เจ้า ถ้ามีป้อเฮาก็บ่เป๋นคนได้ใดเจ้า เออ ส่วนมากถามละอ่อนไม่ว่าฮักแม่เหลือ เจ้า ฮักตึงสองนะเจ้า พ่อแม่ใกล้ชิด เจ้า ป้อเป๋นคนฮี้คนหาเนาะ อย่างนั้นกา ของหนักของไปไก๋ ไปเซาะเงินเซาะทองไปไก๋ นอนหลับนอน ต่างบ้านต่างจองกับป้อแม่ เอาจีวิตไป เออ เอาจีวิตไปเสี่ยงเนาะ เจ้า เออ ฮักกั๋นตึงสองเนาะ โอ้ เคารพนับถือตึงสองอะ เออ เจริญพร เอาแล้วเนาะ ตุ๊ลุงจะย้างก่อนเนาะ ยกมือไหว้เน่อ จะปั๋นปอนแล้วเน่อ สัพพะโรคะวินิมุตโต สัพพะสันตาปวัตติโต สัพพะเวระมะติกันโต นิพพุโตจะตุวัง ภะวะ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภะวัตวันตะราโย สุขี ทีฆายุโกภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ